전방에 연속으로 과속 방지턱이 있습니다. 출발. 약 700m 앞 청주 톨게이트입니다. 이어서 왼쪽 방향입니다. 왼쪽 2개 차로를 이용하세요. 약 300m 앞 청주 톨게이트입니다. 이어서 왼쪽 방향입니다. 왼쪽 2개 차로를 이용하세요. 입구 영업소를 통과하였습니다. 차 한 4대 있을 거라고 모르겠어요. 어머, 네? 뭐였어? 뭐야? 안 보이네. 아유, 약 700m 앞 목적지가 오른쪽에 있습니다. 과속 방지턱이 있습니다. 과속 방지턱이 있습니다. 약 300m 앞 목적지가 오른쪽에 있습니다. 잠시 후 목적지가 오른쪽에 있습니다. 와씨. 목적지에 도착하였습니다. 목적지가 오른쪽에 있습니다. 경로 안내를 종료합니다. 이게 몇 대야? 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 벌써?
나는 세팅도 못했는데. 바닥권이야? 바닥이야? 떠 있어?
입질. 입질은 온다. 막아. 먹었어. 아씨, 어디까지 간 거야? 왔다. 오이씨, 된다. 안돼. 일로 오세요. 바늘을 꼴깍 삼켰나? 내 바늘 줘. 돌아 놓으세요. 빠졌다 바늘. 좋아. 영상이 제대로 찍혔나? 기다리니까 나와. 거기 딱. 완전 띄웠어요? 어? 완전 띄운 거예요? 아니야. 웜이야. 어. 왔어? 아이씨, 자꾸 넘어가. 아, 진짜 씨. 이 끝에 보이냐? 이제 왔다. 안 물었어. 가구가 가란 말이야. 뭐지? 왔다.
야, 씨, 이 작은 놈이. 그러니까 씨, 입질이 미약하지. 꿀떡 삼켰네. 씨. 엄청 차가워. 이리 와봐, 빼줄게. 잠깐만. 좀 뺄게. 다음 올리고. 하늘 어딨니? 야, 여기 이런 것도 있다. 씨. 한 뼘이야, 한 뼘. 완전 새끼네. 응. 새끼 애들이 나은 거 아니야? 어? 애들이 여기에서? 키운 거 아니야? 씨, 진짜 느낌이 없어. 아야. 삥. 이게 꿀떡 삼켜도 바늘만 딱 걸려갖고 때리기 편해. 입질. 왔다. 아, 놓쳤어. 찜질을 너무 빨리 했어. 다시 던져야지. 가이드가 알아봤고. 딱 던져서 왜 한쪽으로 휘었냐. 벌써 물었다고? 홀린바이트?
믹스. 믹스 이 채비로 가 빨리. 이거 하다가 좀 이따 채비 바꾸면 되잖아. 방금 바꿔가지고. 폴링이었어. 아니 아까 두 번째 잡은 거 이거 카운터를 안 했어. 그래가지고 이거 던져놓고서 카운터를 했거든. 카운터기 누르는 사이에 물었어. 그래가지고 이거 뭐지 그러고 있었어. 나 니하고 줄 꼬인 줄 알았어. 아 가이드 또 걸었어. 타타타타탁 털어주고. 한번 아주 느린 디지털 랠리. 아 내 손이 떨리네 씨. 왜? 이거 꼭지 앞에 쓰는 거거든요. 삐라서 놀랐어요. 뭔데 웜이야? 네. 무슨 웜? 시테일? 색깔 꺾기도 안 물고. 아 흰 색깔? 네. 버림받은. 시테일 그거? 왔다. 아. 지그헤드는 몇 그램? 32분에. 우와. 미친놈. 기다려볼까? 한 번 더 감아주고. 그래. 가져가야지. 왜 그래? 얘 한 번에 안 갖고 가지. 네. 입질. 갔냐? 왔다. 살짝 감아주고 밀당을 시작합니다. 자, 그래서 더 한번 갔냐? 그렇지 쭉 채고. 짠다. 야씨. 오. 입술에 정확하게 걸렸죠.
위아래야. 아레니스. 가만히 있어, 빼줄게. 아야. 아이고. 4마리. 금방 나오는데? 7시 7분. 또. 그 가자고 있잖아. 사이즈 좀 줄이면은 겁나 잘 될 것 같아. 그리고 비싼 거 쓸 필요 없이 이것처럼 투명하면은 괜찮아. 근데 얘도 빛이 좀 과하거든. 엄청 좋았어. 아니 뭐니까. 좋아해 스키. 너도 길 보이잖아. 어. 이거 그때 프로틴 넣는다 했거든. 나도 이래. 그럼 무서워. 이거지. 거기에